بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله من لا نبي بعده. السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ ދެއްވާފަވާ ނިޢުމަތްތަކުގެ ތެރެއިން އެންމެ މަތިވެރިވެގެންވާ ނިޢުމަތްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް، ނުވަތަ އިންސާނާގެ ޙަޔާތުގަ އޭނަޔަށް އެންމެ މުހިއްމުވެގެންވާ ދެ ނިޢުމަތެއްކަމުގަ ބެލެވިގެންވާ ދެ ނިޢުމަތެއް އެއީ ކެއުމާ ބުއިމުގެ ނިޢުމަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށްޓަކާ ކާނޭ ތަކެތި ލައްވާފަ. އަދި އަޅުގަނޑުމެންނަށްޓަކާ ބުއިމަށްޓަކާ ތަފާތު އެކިއެކި ވައްތަރުގެ ބުއިންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވަވާފަ. މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއްޗަކީ ފެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ މި ދެ ނިޢުމަތަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ބާރު ޖެހި، އަޅުގަނޑުމެންގެ ޙަރަކާތްތެރިކަން އިތުރުކޮށްދޭ ކަމެއް. އަދިވެސް މި ދެ ނިޢުމަތާ ލާގެން މެނުވީ، އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ޙަޔާތުގަ ދިރިއުޅުމަކީ ދަތި އުނދަގޫ ކަމެއް ނުވަތަ ދިރިނޫޅެވޭ ދުވަސްކޮޅަކަށް ނުވަތަ މަސްތަކަކަށްވެސް މި ދެ ނިޢުމަތް ގެއްލިއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ހަލާކުވެގެން ހިނގާދާނެ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް ބަލާލީމަ، މި ދެ ނިޢުމަތާ މެދު ވިސްނާ ފިކުރުކޮށްލީމަ، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދުނިޔޭގެ ބައެއް ޤައުމުތަކުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ލޯބިވެތި ބައެއް މުސްލިމް އަޚުންނާ އުޚްތުން މި ދެ ނިޢުމަތް ގެއްލިގެން ފަވާތަން، ނުވަތަ އެ ދެ ނިޢުމަތުން މަޙްރޫމް ކުރެވިފަވާތަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ލޯބިވެތި އަޚުންނާ އުޚްތުން ފަލަސްޠީނުގަވާ އެ އަޚުންނާ އުޚްތުންނަށް ވަނީ މި ދެ ނިޢުމަތުގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިފަ. ވީމާ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ، އަޅުގަނޑުމެންގެ މި ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށް ކެއުން ބުއިމަށްޓަކާ ވެވެން އޮތް އެހީތެރިކަމެއް އަޅުގަނޑުމެން ވެވޭތޯ ބަލަން ޖެހޭ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ހަމަ މިފަދަ މުޞީބާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްވެސް މިންވަރު ކުރައްވާފާނެކަން. ކެއުން ބުއިމުގެ ދަތިކަމަކީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވި ބަޔަކަށް، އިރާދަކުރެއްވި ވަގުތެއްގަ މުޞީބާތެއް ގޮތުގަ މިންވަރު ކުރައްވާފަ ހުރި ކަންތައްތައް. އަޅުގަނޑުމެން ގައުމުގެ ތާރީޚަށް ބެލީމަވެސް، އަޅުގަނޑުމެން ކާބަފައިން ކިޔާ އަޑު އަހާނެ ބޮޑު ތަދުގެ ދުވަސްވަރު. އަދި އެނޫންވެސް ތަފާތު އެކިއެކި ތަދުތައް ކުރިމަތިވި ދުވަސްވަރުގެ ވާހަކަ ދައްކާނެ. އޭގެ މާނަޔަކީ އެއީ އެ ދުވަސްވަރެއްގަ ގައުމަށް ވަރަށް ބޮޑަށް ކެއުން ބުއިމުގެ ދަތިކަން ދިމާވެފަވާ ދުވަސްވަރުތަކުގެ ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު ބޭނުން މިންވަރަކަށް ކާން، ބޭނުން މިންވަރަކަށް ބޯނެ ތަކެތި ލިބިފަވާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ދެ ނިޢުމަތަށް ޝުކުރުވެރިވާން ޖެހޭ. އަދި މި ދެ ނިޢުމަތާ މެދުގަ ރައްކާތެރިވާން ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ހިތުގަ ބިރުވެރިކަން އޮންނަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވެސް މި ނިޢުމަތްތަކުން މަޙްރޫމް ކުރައްވާފާނެކަން. އެހެންވީމަ، މިކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަރުވާތެރިވެ، ރައްކާތެރިވާން ޖެހޭ. ހަމައެކަނި އިސްލާމް ދީނުގަ ކެއުން ބުއިމުގެ ނިޢުމަތުގެ ވާހަކަ ޛިކުރު ކުރެވިފަ ހުއްޓާލެވިފަ އޮތީކީ ނޫން. އަދިވެސް ކީއްތޯ؟ ކެއުން ބުއިމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަދަބުތަކެއް ލައްވަވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް ކެއުން ބުއިމުގެ އަދަބުތައް ދަސްކޮށްދެއްވާފަ. ދުނިޔަވީ އެހެން ކަންކަމުގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އަދަބުތަކާ މިސާލުތައް ދެއްކެވި ފަދަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަވަނީ، لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أُسْوَةٌ حَسَنَةٌ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާއެއްވެޔޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބާގަ. މި މިސްކިތުގަ އެކަލޭގެފާނުގެ ކިބައިން ވާ ރިވެތި ނަމޫނާތަކުގެ ވާހަކަ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފާ އަދަބުތަކުގެ ވާހަކަ، މިއަދާ ހަމައަށް އައިރު ވާނީ ތަފާތު އެކި އެކި ކަންކަމުގަ އެކަލޭގެފާނު ދަސްކޮށްދެއްވާފާ ރިވެތި އަދަބުތަކުގެ ވާހަކަ ޛިކުރު ކުރޭ. މިއަދު އަޅުގަނޑުމެން ބަލާލަން ގަސްތުކޮށްފަ މިވަނީ ކެއުން ބުއިމުގެ ނިޢުމަތުގެ ވާހަކަ އަދި އެއާ ގުޅިގެން އައިސްވާ އަދަބުތައް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފާ އަދަބުތަކަކީ ކޮބާތޯ؟ މިއަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިއަދު އިންޝާﷲ ބަލާލެވޭތޯ ބަލާނަން. ކެއުން ބުއިމުގެ އަދަބުތަކުގެ ވާހަކަ ދައްކަން ބަލާލިއިރުގަ ވަރަށް ބައިވަރު އެބަހުރި ކެއުން ބުއިމާ ގުޅޭ ކަންތައްތައް. އިސްލާމް ދީނުގަ ވަރަށް ބޮޑު އިންސާނާ ޙަޔާތަށް ކަމެއް މުހިއްމުވާ ވަރަކަށް، ކަމެއް އިންސާނުންގެ ގާތުގަ އެކަމަކީ މުހިއްމު ކަމަކަށް ވާ ވަރަށް، ނުވަތަ އެކަމެއްގެ މުހިއްމުކަން ބޮޑުވާ ވަރަށް އިސްލާމް ދީނުގަ އެކަމެއްގެ ރަނގަޅު ރިވެތި ގޮތް ބަޔާންކޮށްދީފަ އޮތްގޮތް ބޮޑުވެގެން ދޭ. މިގޮތުން ކެއުން ބުއިމުގެ އަދަބުތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ބައެއް އަދަބުތައް އެބަ އާދޭ. އެ އަދަބުތަކަކީ އެއީ ކެއުމުގެ ކުރިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް. އަނެއްބައި ކަންކަމަކީ އެއީ ކެއުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން. އަނެއްބައި ކަންކަމަކީ އެއީ ކެއުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ ކަމަކަށް ރައްކާތެރިވާންޖެހޭ ބައެއް ކަހަލަ އަދަބުތައް. މީގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ވަރަށް ގިނަ ޢިލްމުވެރިން ޛިކުރު ކުރައްވާފަވޭ ދެއަތްތިލަ ދޮވުމުގެ ވާހަކަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގިފަވޭ، އެކަލޭގެފާނު ކެއުން ބުއިމުގެ ކުރިން ދެއަތް ރަނގަޅަށް ދޮވެ ސާފުކުރާކަން. އަޅުގަނޑުމެން މި ޒަމާނުގެ ޢިލްމީ ޙަޤީޤަތްތަކަށް ބެލީމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ ބޮޑު އެއް ޙަޤީޤަތަކީ، ނުވަތަ ސައިންޓިފިކް ދިރާސާތަކަށް ބެލީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ ބޮޑު އެއް ޙަޤީޤަތަކީ، އިންސާނާގެ އެންމެ ގިނައިން އޭނައަށް ޖެހޭ ބަލިތައް ޖެހެން ދިމާވާ ސަބަބަކީ އޭނަގެ ދެއަތްކަން. ދެއަތުގަ ނުޠާހިރުކަންމަތީ ހުރެ ކާފިކަމުގަ ވަނީނަމަ، އޭނަގެ އަތުގަ ހުންނަ ތަފާތު އެކި އެކި ޖަރާސީމްތަކާ ބެކްޓީރިއާތައް އޭނަގެ ހަށިގަނޑުގެ ތެރެއަށް ވަދެގެން އެބަދޭ. އެހެންކަމުން އިސްލާމް ދީނުގަ ކެއުމުގެ ކުރިން އަތް ދޮވުމަށް ވަނީ އިރުޝާދު ދެއްވާފަ. މިގޮތުން ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަ ކުރައްވާފަވާ ޙަދީޘް ބަސްފުޅެއް އިމާމް ނަސާއީ ރިވާ ކުރައްވާފަވާ، އެކަލޭގެފާނުގެ ސުނަނުގަ ރިވާ ކުރައްވާފަވޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ރިވާވެގެން އައިސްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޖުނުބުވެރި ޙާލަތުގަ ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނު ނިދުމުގެ ކުރިން ނުވަތަ އެކަލޭގެފާނު ކެއުމަށް ނުވަތަ ބުއިމަށް ގަސްތުކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ ކުރިން އެކަލޭގެފާނު ވުޟޫ ކުރައްވާ ކަމުގަ. އަދި ރިވާވެގެން އައިސްވަނީ ކެއުން ބުއިމަށްޓަކާ އެކަލޭގެފާނު އަތް ދޮންނަވާ ކަމުގަ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން އަދިވެސް މީގެ އިތުރުން ކެއުމުގެ ފަހުން ވެސް އަތްދޮވުން ސުންނަތްވެގެން ވާ ކަމަށް އެބައާދޭ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުގަ. އެ ޙަދީޘް ބަސްފުޅުގަ އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު އެކަލޭގެފާނު މި ބަކަރިއެއްގެ ކޮނޑު މަސްގަނޑު، އެކަލޭގެފާނު ވަރަށް ލޯބި ކުރައްވާ މަސްކޮޅެއް ހުންނަ ތަނެއް ކަމަށް ވަނީ. އެ މަސްކޮޅު ކެއުމަށްފަހުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު ދޮއްވެވި ކަމުގަ. މި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބެނީ، އިސްލާމް ދީނުގަ ކެއުން ބުއިމުގެ އަދަބުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭކަން އަޅުގަނޑުމެންގެ ދެއަތްތިލަ ދޮވުން. އޭގެ މުހިއްމުކަމުގެ ވާހަކަ އޭގެ ކުރީގަ އެ ބަޔާން ކުރެވުނު. އެހެންވީމަ، ކާއެއްޗެއްގަ އަޅުގަނޑުމެން އަތްލުމުގެ ކުރިން، ނުވަތަ ކާއެއްޗެއް ކާން އަޅުގަނޑުމެން ގަސްތުކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ ކުރިން އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ އަތް ރީތިކޮށް ދޮންނަން. މީގެ އިތުރުން ބައެއް ޢިލްމުވެރިން އެބަހުރި ޛިކުރު ކުރައްވާފަ، ކެއުން ބުއިމަށްޓަކާ އަތް ދޮންނަ ހިނދުގަ މި ސޯބޫން ނުވަތަ މި ސާބޯނި ފަދަ އެއްޗެއް ލާގެން އަތްދޮވުމުގެ މުހިއްމުކަމަށް ވެސް. ނަމަވެސް، ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމައެކަނި އޭނަގެ އަތްތިލަ ދޮވުނީމަ އެ މިންވަރު ފުދޭނެ ކަމަށް. ކާ ނިންމާގެން ސާބޯނި ލާގެން އަތްދޮވުމާ ބެހޭ ގޮތުން ވެސް ބައެއް ޢިލްމުވެރިން އޭގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ވެސް އެބަހުރި ވާހަކަ ދައްކަވާފަ. ނަމަވެސް، އޭގެ އެންމެ ރަނގަޅު ޤައުލެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަމައެކަނި ފެނުން އަތް ދޮވެލީމަ އެ މިންވަރު ވެސް ފުދޭނެ ކަމަށް. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ ގާތަށް ކާއެއްޗެއް ޙާޟިރު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ އެ އެއްޗަކީ އަޅުގަނޑުމެން މިސާލަކަށް މި ޒިޔާރަތްކުރި ރަށަކަށް ނުވަތަ ތަނަކަށް ޒިޔާރަތްކުރިއިރުގަ އަޅުގަނޑުމެންގެ ގާތަށް މި ގެނެވޭ ކާއެއްޗަކީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިފަ ނެތް އެއްޗެއް. ނުވަތަ އަޅުގަނޑުމެން ނުވެސް ދަންނަ ކާއެއްޗެއް އަޅުގަނޑުމެންގެ ގާތަށް، އަޅުގަނޑުމެން ގާތަށް މި ގެނެވުނީ ޒިޔާރަތަކަށް ނުވަތަ މެހެމާނެއްގެ ގޮތުގަ ރަށަކަށް ދިޔަ ތަނަށް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އެއީ ކޯންޗެއްތޯ ސުވާލު ކުރުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. އެއްފަހަރަކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚާލިދުގެފާނު، ޚާލިދު ބިން ވަލީދު އެކަލޭގެފާނާ އެއްކޮށް ވަނިކޮށް، އެކަލޭގެފާނުގެ އަރިހަށް ގެނެވެނީ ބޮއްބެއް ކާން ތައްޔާރުކޮށްގެން. ކާން ތައްޔާރު ކުރެވިފަވާ ބޮއްބެއް އެކަލޭގެފާނުގެ އަރިހަށް ގެނެވެނީ. ދެން އެއަށްފަހު އެކަލޭގެފާނަށް ޚަބަރު ދެވެނީ، އެކަލޭގެފާނަށް އެނގިވަޑާ ނުގަންނަވައި ކޯންޗެއްކަން. އެކަލޭގެފާނަށް ޚަބަރު ދެވެނީ އެއީ ޟައްބެއްކަން. އެ ޟައްބެއް މި ސަހަރާ ތެރޭގަ މިއުޅޭ ބޮނޑަ އޭގެ އެއްޗެއްކަން. ދެން ކޮންމެއަކަސް އެކަލޭގެފާނު އެ ފަރީ ނުކުޅުވާ ދޫކޮށްލެވި ކަމުގަ ރިވާވެގެން އައިސްވާނެ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން ޢިލްމުވެރިން ނަންގަވަނީ، ކާ އެއްޗެއް އަޅުގަނޑުމެން ގާތަށް ގެނެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ ކޮން އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް ނޭނގޭ ފަދަ އެއްޗެއް ކަމުގަ ވަނީ ނަމަ، އެއީ ކޮން އެއްޗެއްތޯ ސުވާލު ކުރުމަކީ އެއީ ސުންނަތްވެގެންވާ ކަމެކޭ. ސުންނަތްވެގެންވާ ކަމެކޭ އެއީ، އެއީ ކޮން އެއްޗެއްތޯ ސުވާލު ކުރުމަކީ. ދެންވެސް ކެއުން ބުއިމުގެ އަދަބުތަކަށް ބަލާއިރުގައި އެބަ އާދޭ ވަރަށް މުހިއްމު އެހެން އަދަބުތައްވެސް. މީގެ ތެރެއިން އެއްކަމަކީ އެއީ ކާން ފެށުމުގެ ކުރިން ބިސްމި ކިޔުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ޢުމަރު ބިން އަބީ ސަލަމަ، ޢުމަރު ބިން އަބީ ސަލަމަ މީ އަދި ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނޫން ނަމަވެސް އެހެން ޞަޙާބީއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ ގާތުގަ ކުޑަ ކުއްޖެއްގެ ގޮތުގަ، ކުޑަ ކުއްޖެއް ގޮތުގަ އެކަލޭގެފާނުގެ އަރިހުގަ އުޅުއްވި ޞަޙާބީއެއްގެ ބޭކަލެއް. މިކަލޭގެފާނު އެއްދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ ފަރިއްކުޅުވުމަށް އެކަލޭގެފާނާ އެކީގަ އިށީނދެ ވަޑައިގެން ހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يا غلام سم الله. އޭ ކުޑަކުއްޖާއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރާށޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ގަންނާށޭ. އަޅުގަނޑުމެން ކާއެއްޗެއް ކާން ފަށާފި ކަމުގަ ވަނީނަމަ، ބިސްމިއްލާހް އެހެން ކިޔުމަށްފަހުގަ ކެއުން އެއީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ވާޖިބުވެގެންވާ ކަމެއް ގޮތުގަ އެކަން ގެންނަވާފަ. އަނެއްބައި ޢިލްމުވެރިން ސުންނަތެއް ގޮތުގަ ސިފަކުރައްވާފަ ވީ ކަމުގަ ވީނަމަވެސް، އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ، ކާއެއްޗެއް ކެއުމުގެ ކުރިން އަޅުގަނޑުމެން ބިސްމި ކިޔުން. އިސްލާމް ދީނުގަ ކޮންމެ ކަމެއް ފެށުމުގެ ކުރިން ވެސް ބިސްމިއްލާހް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ޛިކުރު ކުރުމަށް ޢިލްމުވެރިން އަމުރު ކުރައްވާ. ކޮންމެ ހެޔޮ ކަމެއް ފެށުމުގެ ކުރިން. އެއީ ކެއުން ކަމުގަ ވީނަމަވެސް އަދި އެހެން ކަމެއް ކަމުގަ ވީނަމަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ކެއުން ބުއިމުގެ ކަންކަން ފަށާއިރުގަ ﷲ ގެ ނަންފުޅު ޛިކުރު ކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެ ސަބަބަކީ ﷲ ގެ ނަންފުޅު ޛިކުރު ކުރެވިގެންވާ އެއްޗެއް އޭގަ ބަރަކާތް ލެއްވިގެން ވާނެ ކަމުގަ ޢިލްމުވެރިން ރިވާ ކުރައްވާފައި. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެކަން އެނގެން އެބައޮތް. މިގޮތުން ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަވަނީ، ގެޔަށް ވަންނަ ހިނދުގަ ބިސްމިއްލާހި ކިޔާފަ އެގެޔަށް ނުވަންނަ ކަމުގަ ވަނީނަމަ، ޝައިޠާނު، ޖިންނިންގެ ތެރެއިންވާ ޝައިޠާނުން އެބައިމީހުން ބުނާނެ، ތިމަންނަމެންނަށް ރޭ ކުރާނެ، ނުވަތަ ތިމަންނަމެން ރޭގަނޑު ނިދާނެ، ރޭގަނޑުގެ ވަގުތު ހޭދަކުރާނެ ގެޔެއް މިވަނީ ލިބިފައި. ޙަދީޘް ބަސްފުޅުގަ އައިސްވަނީ. އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް. އަދި އެގޭގަ ކާއެއްޗެއް ކާން ފަށާ ހިނދުގަ، ﷲ ގެ ނަންފުޅު އެ ކާއެއްޗެއް ކެއުން ފެށުމުގެ ކުރިން ޛިކުރު ނުކުރާ ކަމުގަ ވަނީނަމަ، އެއްކަލަ ޝައިޠާނު ބުނާނެ ކަމުގަ ވަނީ، ބުނާނެ ކަމުގަ ވޭ، ތިޔަބައިމީހުންނަށްޓަކާ ރޭގަނޑުގެ ކެއުން މި ގޭގަ އެބަހުއްޓޭ. ރޭގަނޑުގެ ކެއުން ވަނީ ތިޔަބައިމީހުންނަށްޓަކާ ލިބިފަ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، ކާ އެއްޗެހި އަޅުގަނޑުމެން ކާން ފެށުމުގެ ކުރިން ބިސްމި ކިޔުމުގެ މުހިންމުކަން. އަދި ވެސް ގެޔަށް ވަނުމުގެ ކުރިން ބިސްމި ކިޔުމުގެ މުހިންމުކަން. އެހެން ނޫންކަމުގަ ވަނީނަމަ، އެ ތަކެތީގަ ޝައިޠާނު ބީހޭނެކަން. އަދި އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނައިން ބުނެއުޅޭ ބަހެއް މީ. މި ބައެއް މީހުން ބުނާ ތިމަންނަމެން ގޭގަ ޖިންނި ޝައިޠާނުންގެ އަސަރު އުޅޭހެން ހީވޭ. އެހެންވީމަ، މި ފަދަ ކަންކަމަށް ރައްކާތެރި ނުވުން، ހަމައެކަނި ސިހުރުވެރިކަމެއް ނުވަތަ އެނޫން ވެސް އެހެން ކަހަލަ ބަލާއެއް ކުރިމަތި ނުވެ، އަޅުގަނޑުމެން މި ޛިކުރުތަކަށް ރައްކާތެރި ނުވުމުގެ ސަބަބުން ވެސް މިފަދަ ކަންތައްތައް ކުރިމަތިވުމަކީ މީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، ކެއުން ބުއިމުގެ ކުރިން އަޅުގަނޑުމެން ބިސްމި ކިޔުމަކީ އެއީ އަޅުގަނޑުމެންގެ ކާތަކެތީގަ ޝައިޠާނުން ބީހުމުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދޭނެ. އަދިވެސް މީގެ އިތުރުން ބައެއް ޙަދީޘް ބަސްފުޅުތައް އައިސް އެބަހުރި ކާއެއްޗެހީގެ މަތި ޖަހާއިރުގަ ކުރިން މިބުނި ގޮތަށް ކެއުން ބުއިމުގެ ބާބަކީ ނުވަތަ އެކަމަކީ ވަރަށް ބޮޑަށް ދީނުގަ އަލިއަޅުވާލާފަވާ ކަމެއް. އެހެންވީމަ، ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަ އެބަހުރި ކާއެއްޗެހި ކާއިރުގަ ނުވަތަ ކާ ނިންމުމަށްފަހުގަ ގޭގަ ހުންނަ ކާއެއްޗެހީގަ މަތި ޖަހާއިރުގަ ވެސް ބިސްމިއްލާހި ކިޔާފަ އެ ތަކެތީގަ މަތި ޖަހާފަ ބެހެއްޓުމަށް. އަދި ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަވަނީ ކޮންމެ އަހަރަކު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަބާއެއް ނުވަތަ ކޮންމެވެސް ކަހަލަ ބަލިމަޑުކަމެއް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވައި، އަދި އެ އެއްޗެއްގަ މަތި ޖެހިފަ ނުވާ ކަމުގަ ވަނީނަމަ، އެ އެއްޗަކަށް އޭގެ އަސަރު ކުރާ ކަމުގަ ޞަޙީޙު ޙަދީޘް ބަސްފުޅުތަކުން އައިސްފަވޭ. ދެން ހަމަ ކުރިން މިބުނި ޙަދީޘް އެއްކަލަ ކުޑަކުއްޖާ ޢުމަރު ބިން އަބީ ސަލަމަ އެކަލޭގެފާނަށް މުޚާޠަބު ކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ޙަދީޘް ބަސްފުޅުގަ ހަމަ އައިސްފަ އެބަވޭ ކެއުން ބުއިމާ ގުޅޭ އެހެން މުހިއްމު ސިފައެއްގެ ވާހަކަ ވެސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "وكل بيمينك." މި ކާން ފަށާއިރު އަޅުގަނޑުމެން ކެއުމުގެ ތެރޭގަ ހިފަހައްޓަން ޖެހޭ ބައެއް އަދަބުތައް. "وكل بيمينك." ކަލޭގެފާނުގެ ކަނާތްޕުޅުން ކާށޭ. ހަމަ މިގޮތަށް ބޯ އެއްޗެއް ބޯ ކަމުގަ ވަނީނަމަވެސް ކަނާތުން އެއްޗެއް ބޯން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ ބައެއް އަޚުން އަދި ބައެއް އުޚްތުން އެބޭފުޅުންނަށް ލިޔުމުގަ ބައެއް ފަހަރު ވާއެއް އެބަ ބޭނުން ކުރޭ. ރަނގަޅު ގޮތަކީ ކަނާތް، ކޮންމެ ކަމެއްގެވެސް ކަނާތް އިސްކުރުން. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން އެފަދަ ހާލަތެއް ކުރިމަތިވެފަވާ މީހަކު ކަމުގަ ވީނަމަވެސް، ކާ ހިނދުގަ އަޅުގަނޑުމެން ނުވާނެ ވާއެއް އިސްކޮށްގެން. އޮޅިގެން ވެސް ވާއަތުން އެއްޗެއް ކެވިއްޖެ ކަމުގަ ވަނީނަމަ، ހަނދާންވުމުން ވަގުތުން ޖެހޭނެ ކަނާތަށް ބަދަލުކޮށްލަން. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، "لا تأكلوا بالشمال." ފަހެ، ވާއަތުން ނުކާހުށިކަމޭ. "فإن الشيطان يأكل بالشمال." ފަހެ ހަމަކަށަވަރުން ޝައިޠާނާއޭ ވާއަތުން ކާ އެއްޗެއް. ނުވަތަ ޝައިޠާނާގެ ގޮތެކޭ ވާއަތުން ކެއުމަކީ. އެހެންވީމަ، ކާއެއްޗެއް އަޅުގަނޑުމެން ދިއްކުރި ކަމުގަ ވީނަމަވެސް، ޢިލްމުވެރިން ވިދާޅުވެފަ، މީހަކަށް ކާއެއްޗެއް ދިއްކޮށްލި ކަމުގަ ވީނަމަވެސް، އަދި އެނޫން އެއްޗެއް ދިއްކޮށްލި ކަމުގަ ވީނަމަވެސް، އެ އެއްޗެއް ދިއްކޮށްލަން ޖެހޭނީ ކަނާތުން. އެހެންވީމަ، އަދި ކެއުން އެއަށްވުރެ މާ އައުލާވެގެންވޭ. ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ކާއިރުގަ ކަނާތުން ކެއުމަކީ، ކުރިން މިބުނިހެން ބިސްމިއްލާހި ކިޔުމެކޭ އެއްފަދައިން ކާއިރުގަ ކަނާތުން ކެއުމަކީ، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ވާޖިބެއް ކަމުގަ. ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ އެއީ ވާޖިބެއް ކަމުގަ. އަޅުގަނޑަށް އެނގިފައެއް ނެތް ހަމަ އެއްވެސް ޢިލްމުވެރިޔަކު މި ކަނާތް ފިޔަވާ އެހެން އަތަކުން ކެއުމަށް އަމުރު ކުރެވިގެން ވާ. އެހެންވީމަ، އަޅުގަނޑުމެން ކާއިރުގަ ކަނާތް އިސްކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ވާ ކަމެއް. އަދިވެސް އެ ޙަދީޘް ބަސްފުޅުގަ އަންނަނީ، "وكل مما يليك." އަދި ކަލޭގެފާނާ އަރިހުގަ، އޭގެ މާނަޔަކީ އަރިހުގަ ވާ އެއްޗެހިން ކާށޭ. މާނަޔަކީ މި ސުފުރާއެއްގަ މިތިބެނީ. އެންމެން އެއް ސުފުރާއެއްގަ އެއް ތަށިން ކެއުން އެއީވެސް ސުންނަތްވެގެންވާ ކަމެއް. އެއް ތައްޓަކުން ނުވަތަ ދޮލަނގަކުން ނުވަތަ ތަބަކަކަށް އެއްޗެހި އަޅާފަ ހުރިހާ އެންމެން ވެގެން އެ ތަބަކަކުން ކެއުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. އެފަދަ ހާލަތްތަކުގަ ކާއިރުގަ އަޅުގަނޑުމެންނަށް ސުންނަތްވެގެންވާ ކަމެއް އެއީ އަޅުގަނޑުމެންނާ ގާތުގަ ހުރި އެއްޗެހި ކެއުން. ނުވަތަ އެ ދޮލަނގުގަ އަޅުގަނޑުމެންނާ ވީ ފަޅިން، އަޅުގަނޑުމެންނާ ކައިރިއަށް ވީ ފަޅިން އަޅުގަނޑުމެން ކާއިރުގަ ކެއުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ސުންނަތްވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަނީ އަޅުގަނޑުމެންނާ ކައިރިން ކެއުމަށް. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ކައިރީގަ ހުރި އެއްޗެއް ބަހައްޓާ އެހެން މީހުންގެ ސަރަހައްދަށް ނުވަތަ އެހެން މީހުން ކާ ތަންތަނަށް އަތްބާނައިގެން ކެއުން އެއީ ނަހީ ކުރެވިފަވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ކާ ހިނދުގަ ކުރިން މިބުނި މިފަދަ ގޮތަކަށް ކާ ހިނދުގައި އަޅުގަނޑުމެން އެކަމަށް ރައްކާތެރިވާން ޖެހޭނެ. ދެން ބައެއް ބޭފުޅުން އުފެދިދާނެ ސުވާލެއް އެއީ، އެހެންކަމަށް ވަނީނަމަ، މޭޒެއްގެ މަތީގަ ތަފާތު ވައްތަރުގެ ކާއެއްޗެހި ބަހައްޓާފަ ހުންނައިރުގަ، ތިމަންނަ ކާއިރުގަވެސް ކާންވީ ހަމައެކަނި ތިމަންނަ ކައިރީގަ ހުރި އެއްޗެއްހެން ނޫން. އެހެނެއް ނޫން. ތަފާތު ވައްތަރުގެ ކާއެއްޗެހިތައް އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރަށްރަށުގަ މި ކާން ހެދިފަ ހުންނަ ގޮތް. އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް ކެއުން ސުންނަތްވެގެން ވަނީ، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކާން ބޭނުންވާ އެއްޗެއް އެތަނުން ނަގަން. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ކެއުމަށް އެދޭ އެއްޗެއް އެ ހުރި ދޮލަނގަކުން ނުވަތަ ބޯތައްޓަކުން ވަކިން ނަގާފަ އަޅުގަނޑުމެން ތައްޓަށް އަޅާގެން މި ކާއިރުގަ ކާގޮތަށް ކާ ކަމުގަ ވަނީ ނަމައެކީ އެއްވެސް މައްސަލައެއް ނޫން. އަދިވެސް މީގެ އިތުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެނގެން އެބައޮތް، ކުރިން މި ޛިކުރު ކުރެވުނު ސިފަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ޛިކުރު ކުރިން ބިސްމި ކިޔުމުގެ ވާހަކަ. ބިސްމި ކިޔުމުގެ ވާހަކަ ޛިކުރު ކުރެވިފަ، އެކަމުގެ ވާޖިބު ކަމުގެ، އެކަމުގެ މުހިއްމު ކަމުގެ ވާހަކަ ޛިކުރު ކުރެވިގެންވޭ. އަދިވެސް މީގެ އިތުރުން ބިސްމި ކިޔަން ހަނދާން ނެތިއްޖެ ކަމުގަ ވަނީނަމަ، ދެން ހަދަންވީ ގޮތްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަވޭ ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، މި ޙަދީޘް ބަސްފުޅަކީ ވެސް އިމާމް ތިރްމިޛީ ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅަކީ ޙަސަން ދަރަޖާގެ ޙަދީޘް ބަސްފުޅެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވޭ. މިގޮތުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إذا أكل أحدكم طعاما فليقل بسم الله. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ކާއެއްޗެއް ކާފި ކަމުގަ ވަނީނަމަ، ބިސްމިއްލާހި އެފަދައިން ކިޔާހުށި ކަމެއް. فإن نسي، އޭނަ ހަނދާން ނެތިއްޖެ ކަމުގަ ވަންނަމަ، في أوله، ކެއުމުގެ ކުރީކޮޅުގަ، ކެއުމުގެ ކުރީކޮޅުގަ އޭނަ ބިސްމިއްލާހި ކިޔަން ހަނދާން ނެތިއްޖެ ކަމުގަ ވަނީނަމަ، فليقل بسم الله في أوله وآخره. އެހެންވީމަ، ބިސްމި ކިޔަން ކާން ފަށާތަނުގަ ނުވަތަ ކެއުމުގެ ކުރީކޮޅުގަ ހަނދާން ނެތިއްޖެ ކަމުގަ ވަނީނަމަ، ކިޔަން ވާރިދުވެގެންވާ ޛިކުރެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، بسم الله في أوله وآخره. އެހެންވީމަ، އެންމެ ފުރަތަމަ އެތިކޮޅާ އެކީގަވެސް، އަދި އެންމެ ފަހު އެތިކޮޅާ އެކީގަވެސް، ﷲ ގެ އިސްމުފުޅުންނޭ ތިމަންނަ މިކަނީ. މި ޙަދީޘް ބަސްފުޅަށް ރިޢާޔަތް ކުރައްވާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، މިފަދައިން ކިޔާނީ އޭނަ ކާ ނިމެން އުޅެނިކޮށް، ނުވަތަ އެންމެ ފަހު ކާ އެތިކޮޅު އޭނަ އަނގަޔަށް ލަނިކޮށް ބިސްމިއްލާހި ކިޔަން ހަނދާން ވެއްޖެ ޙާލަތުގައި، ނުވަތަ އެ ޙާލަތުގައި އޭނަ ހަނދާން ވީ ތިމަންނައިން އަދި ކާން ފަށާގެން މިއުޅެވެނީ ބިސްމި ނުކިޔާކަން. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމައޭ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، بسم الله في أوله وآخره ކިޔާނެ. އަނެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި، އެއީ ކެއުމުގެ ކިތަންމެ ކުރީކޮޅު ކަމުގަ ވީނަމަވެސް، ކެއުމުގެ ކިތަންމެ ކުރީކޮޅު ކަމުގަ ވީނަމަވެސް، އޭނަ ހަނދާން ނެތުނީއޭ ބިސްމިއްލާހި ކިޔަން. ކާން ފެއްޓުމުގެ ކުރިން ބިސްމިއްލާހި ކިޔަން ހަނދާން ނެތުނީއޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ، ކެއުމުގެ ކިތަންމެ ކުރީކޮޅުގަ ހުރި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ކެއުމުގެ މެދުތެރޭގަ ހުރި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ކެއުމުގެ ފަހުކޮޅުގަ ހުރި ކަމުގަ ވީނަމަވެސް، އެއިން ކޮންމެ ޙާލަތެއްގަވެސް ބިސްމިއްލާހި ކިޔަން ހަނދާން ވެއްޖެ ކަމުގަ ވަނީނަމަ، ނުވަތަ އޭނަ ހަނދާން ނެތިފަ ހުރިކަން އޭނަ ހަނދާން ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ޙާލަތުގަ ކިޔުމަށް ވާރިދުވެފަވާ ޛިކުރެކޭ بسم الله أوله وآخره. އެކަމަކު ފުރަތަމަ މިބުނި ގޮތަށް ވިދާޅުވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، ކެއުމުގެ މެދުތެރެއިން ހަނދާންވި ކަމުގަ ވީނަމަވެސް، އޭނަ ބިސްމިއްލާހި ކިޔާނީއޭ. އަދި ކާން ފަށާ ކުޑަ އިރުކޮޅެއް ފަހުން ހަނދާންވި ކަމުގަ ވީނަމަވެސް، އޭނަ ބިސްމިއްލާހި ކިޔާނީއޭ ޢިލްމުވެރިން ވިދާޅުވެފަ. ދެން އެޔަށްފަހުގަ އެއަށްފަހުގަ ޢިލްމުވެރިން ވިދާޅުވެފައި މި ކެއުމުގެ ސުންނަތްތަކު ތެރޭގަ ހިމެނޭ ކަމެކޭ އެއީ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ފަރުވާކުޑަކޮށްލާ ކަމެއް. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ކަމެއް އެއީ. އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން ސާބިތުވާ ކަމެއް އެއީ. ކާ އެއްޗެއް ކަނިކޮށް، ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ކާ އެއްޗެއް ކަނިކޮށް ވެއްޓުމަކީ އެކަށީގެންވާ ކަމެއް. ކާ އެއްޗެއް ކަނިކޮށް އޭތި އަޅުގަނޑުމެންގެ އަތުން ވެއްޓިދާނެ މިސާލަކަށް. އެއީ އެއްގޮތަކީ މި ވެލިގަނޑުގެ މައްޗަށް ވެއްޓުން. އަނެއްގޮތަކީ ނުވަތަ އަޅުގަނޑުމެން ކާން މިތިބޭ މޭޒު މައްޗަށް ވެއްޓުން. ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފެންނާނެ ބޭފުޅުން އެގޮތަށް ވެއްޓިފަ ހުންނަ އެއްޗެއް ދެން އެއީ ކެއުން ފަކުރު އެއްޗެއް ގޮތުގަ ހަދާފަ ދޫކޮށްލާނެ. ނުވަތަ އެ ދެން ކެއުން އެއީ ހަޑިކަމެއް ގޮތުގަ ހަދާފަ އެ އިސްރާފް ކޮށްލާތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކަށް ބައްލަވާއިރުގަ އެޔާ ޚިލާފަށް އެކަން ފެންނަން އޮތީ. ސުންނަތްވެގެންވާ ގޮތަކީ، ކާއެއްޗެއް ވެއްޓިއްޖެ ކަމުގަ ވަނީނަމަ، ބިންމައްޗަށް ވެއްޓި ވެލި އުނގުޅިއްޖެ ކަމުގަ ވަނީނަމަވެސް، އެ ދޮވެލާގެން، އޭގެން ވެލި ފިލުވާގެން، އެއްވެސް ހާލެއްގަ ވެއްޔާ އެއްކޮށް ކެއުމެއް ނޫން. އޭގެން ވެލި ފިލުވާގެން އެ ކެވޭ ކަމުގަ ވަނީނަމަ، އެ ކެއުން އެ ސުންނަތްވެގެންވާ ކަމެއް. އަދި އެއާއެކީގަ މޭޒުމައްޗަށް ވެއްޓޭ އެއްޗެއް ކަމުގަ ވަނީނަމަ، އެ އެތިކޮޅު ނަގާ އަޅުގަނޑުމެން ކެއުމަކީ ވެސް އެއީ ސުންނަތްވެގެންވާ ކަމެއް. އެއީ ކެއުމުގެ އަދަބުތަކުގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ކަމެއް. ދެން އަދިވެސް މީގެ އިތުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، لا آكل متكئا، ތިމަން ކަލޭގެފާނު متكئا، އެ ޙާލަތުގަ އިށީނދެ ވަޑައިގެން އިންނަވާ ތިމަން ކަލޭގެފާނު ފަރިއް ނުކުޅުއްވަމޭ. މީ އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަވާ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅަށް ނަޒަރު ހިންގަވާ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެ ޙާލަތަކީ ކޮބާތޯ އެބަވޭ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފުވެފަ. އެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ވާތުގެ މައްޗަށް މިހެން، ވާތުގެ މައްޗަށް މިހެން ބާރު ލާގެން ވާތްގެ މައްޗަށް ނުވަތަ ވާތުން ބިންމަތީގަ ލެނގިގެން އިނދެ އެގޮތަށް ކެއުން ކަމުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަވޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުކޮށް ބައެއް ބޭފުޅުން ސޯފާގަ މި އޮށޯންނަ ގޮތަށް އިށީނދެ އިނދެގެންނެއް ނޫން. އަޅުގަނޑުމެން ގޮނޑީގަ މި އިށީނދެ އިނދެގެން ބުރަކަށި ޖައްސައިގެން ކާ ގޮތެއް ނޫން. ނަމަވެސް އެއްކަލަ ސޯފާ މައްޗަށް ވެއްޓިގަނެގެން ފަހަތަށް، ސޯފާ މައްޗަށް ވެއްޓިގަނެގެން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން މި އޮންނަނީތާ ފަހަތަށް. އެ ޙާލަތުގަ އޮވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު ފަރިއް ނުކުޅުއްވަމޭ. އެފަދަ ގޮތަކަށް، މާނައަކީ މި ބުރަކަށި ރީއްޗަށް ދަމާލާގެން މިހެން، މިފަދަ ގޮތަކަށް މި ގޮނޑީގަ އެގޮތަށް ފަހަތަށް ދަމާލާފަ ކަމުގަ ވަނީދާނެ ވެއްޓިދާނެތީ އަޅުގަނޑަށް އަސްލު ހަގީގަތުގަ މީ އެގޮތް ދައްކާނުލެވިގެން މިއުޅެނީ. އެއީ މިސާލަކަށް މި ފަހަތަށް ޖެހިލާފަ މިފަދަ ގޮތަކަށް މި ލެނގިލާގެން އޮވެ އެގޮތަށް ކެއުން. އެއީ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އޭގެ އަސްލު މި އަޅުގަނޑަށް އެކަލޭގެފާނުގެ މި ޙަދީޘް ބަސްފުޅުތަކާ އަދި ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބެލީމަ ބޮޑަށް ބުރަވެވެނީ އެއީ އެ ޙާލަތުގަ އޮވެގެން އެކަލޭގެފާނު ނުކާ ފަރިއް ނުކުޅުއްވާ ކަމަށް. މާނައަކީ އެކަލޭގެފާނު އިށީނދެ ވަޑައިގެން، އެގޮތަށްވެސް އިށީނދެ ވަޑައިގެން އިންނަމޭ، އެއީ އޮށޯތުމާ އިށީނދުމާ ދެމެދުގަ ވާ ގޮތެއް. އެކަލޭގެފާނު އެގޮތަށް އިށީނދެ ވަޑައިގަންނަވާކަން ޙަދީޘް ބަސްފުޅުން ސާބިތުވޭ. އެކަމަކު، އެކަލޭގެފާނު އެ ޙާލަތުގަ ފަރިއް ނުކުޅުއްވާކަން، އެ ޙާލަތުގަ އިށީނދެ ވަޑައިގެން އިންނަވާގެން އެކަލޭގެފާނު ފަރިއް ނުކުޅުއްވާކަން އެއީ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ވެސް އިރުޝާދު ދެވިގެން ވަނީ އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެން ކަންކަން ދަސްކޮށް، އެކަލޭގެފާނުގެ ޢަމަލުފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުން. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ނަހީވެގެންވާ ގޮތެކޭ، އެއީ އެގޮތަށް ބުރަކަށި ލަންގާލާގެން އިނދެ ކެއުން އެއީ ނަހީވެގެންވާ ކަމެކޭ. އަދިވެސް ކާ އެއްޗެހި ކާއިރުގަ، މިސާލަކަށް ކުރިން އަޅުގަނޑުމެން ޛިކުރު ކުރިން، އަޅުގަނޑުމެންގެ ގާތަށް ގެނެސްދާނެ ކާ އެއްޗެއް. އެ ކާ އެއްޗަކީ އެއީ އަޅުގަނޑުމެން، އެ ކާ އެއްޗަކީ އެއީ އަޅުގަނޑުމެން މާ ޝައުގުވެރިވާ ކާ އެއްޗަކަށް ނުވެދާނެ. ނުވަތަ އަޅުގަނޑުމެން ގަޔާވާ ކާ އެއްޗަކަށް އޭތި ނުވެދާނެ. ނުވެއްޖެ ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ނުވާނެ އެ އެއްޗަކަށް ޢައިބު ކިޔާ ހަދާގެން. އެ އެއްޗަކަށް ޢައިބު ކިޔާ ހަދާގެން ނުވާނެ. އަޅުގަނޑުމެން ފާހަގަވާނެ ވަރަށް ގިނަ ފަހަރު މީހުންގެ ހިތުގަ ނަފްރަތު ވެސް އުފެދޭ ކަމެއް އެއީ. ބައެއް ފަހަރު ބައެއް ބޭފުޅުން ވަރަށް ބޮޑަށް ރުޅިއަންނަ ކަމެއް އެއީ. އޭނަ އަނބިމީހާ ގޭގަ ވަރަށް ހާލު ހުރިހާ ދަރިން ގޮވާގެން ކާއެއްޗެއް ކައްކާގެން މި އުޅެނީ ގަރުދިޔަކޮޅެއް ނުވަތަ ރިހަކޮޅެއް. ބައެއް ގޭގޭގަ ހާލަތު އެއްޗެއް ކައްކާފަ މި ހުންނަނީ ވަރަށް، ފިރިމީހާ ގެޔަށް އަންނައިރުގަ މި ހުންނަނީ ބަތާ ރިހަޔާ. ހުންނާތި ބައެއް ބޭބޭފުޅު ތިޔަނެއް މި ހަދަނީ. އޭނަ ފުއްވާލާފަ ނުވަތަ ބޮޑާ ހާކާފަ މި ބުނަނީ ދެން ތިމަންނަ ނުކާނަން. ރުޅި ހަދާލާ. ކޯންޗެއްހޭ ތިހިރީ ކައްކާފަ؟ އެފަދަ ގޮތަށް އަޅުގަނޑުމެން ޢައިބު ކިޔާގެން ނުވާނެ. އަޅުގަނޑުމެން ގަޔާ ނުވާ ކަމުގަ ވަނީނަމަ، ޢައިބު ނުބުނެ، މަޑުމަޑުން އަޅުގަނޑުމެން އެއްޗަކާ ކެއުން، އަޅުގަނޑުމެން ކާން އުނދަގޫ އެއްޗެއް ކަމުގަ ވަނީ ނުވަތަ ކާން ބޭނުންނުވާ އެއްޗެއް ކަމުގަ ވަނީނަމަ، އެޔަށް ޢައިބު ނުކިޔާ ނަމަވެސް އެޔާ ދުރުވުން އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެކޭ. މިގޮތުން އިމާމް ބުޚާރީ މުސްލިމް ދެބޭފުޅުން ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު މި ޙަދީޘް ބަސްފުޅު ރިވާ ކުރައްވާފަ ވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ما عاب النبي صلى الله عليه وسلم طعاما قط. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުވަހަކުވެސް ކާއެއްޗަކަށް ޢައިބު ވިދާޅުނުވޭ. ކާއެއްޗަކާ ދިމާއަށް އެއަށް ފާޑު ކިޔާ އެކަލޭގެފާނު ނަހައްދަވައި. އެކަލޭގެފާނު ކާން ބޭނުންވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ އެއްޗެއް އެކަލޭގެފާނު ފަރިއްކުޅުއްވައި. އަދި އެކަލޭގެފާނު އެ އެއްޗެއް ކެއުމަށް އެކަލޭގެފާނު ބޭނުންފުޅު ނުވާ ކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނު އެ އެއްޗެއް ދޫކުރައްވައި އެކަލޭގެފާނު. އެހެންވީމަ، އަޅުގަނޑުމެން ކެއުން ބުއިމުގަ މި ކަމަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ. ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ފެންނަ ކަމެއް އެއީ. އެގޮތަށް ވަރަށް ހާލުން އުޅެގެން ބައެއް ބޭފުޅުން ތައްޔާރުކޮށްފަ ހުންނަ ކާ އެތިކޮޅާ ދިމާލަށް ޢައިބުގެ ބަސް ބުނެ ފާޑު ކިޔާ ހަދާތަން. އެހެންވީމަ، އެފަދަ ސިފައިން އަޅުގަނޑުމެން ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަމުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. ދެން އެއާ އެކީގަ ކެއުން ބުއިމުގެ އަދަބުތަކު ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ އަނގައިން ކާއެއްޗިއްސަށް ފުމުމާ ދުރުހެލިވުން. ނުވަތަ ކާއެއްޗެހީގެ ތެރެއަށް، ނުވަތަ ފެންބޯ ތަށީގެ ތެރެއަށް، ނުވަތަ ފެންބޮމުން ދާއިރު އެ ފެނުގެ ތެރެއަށް ނޭވާލުން، އަދި އޭގެ ތެރެއަށް ފުމެ ހެދުން ވެސް އެއީ ކެއުމުގެ އަދަބުތަކާ ޚިލާފުވެގެންވާ ކަމެއް. މިގޮތުން އިމާމް އަޙްމަދު ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް، ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ޙަދީޘް ބަސްފުޅެއް. އެކަލޭގެފާނުގެ މި ޙަދީޘް ބަސްފުޅުގަ އަންނަނީ، عن ابن عباس رضي الله عنهما قال: نهى رسول الله صلى الله عليه وسلم عن النفخ في الطعام والشراب. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރެއްވިއޭ، ކާއެއްޗެހީގެ ތެރެއަށް އަދި ބޯއެއްޗެހީގެ ތެރެއަށް ނޭވާލުން ނުވަތަ އޭގެ ތެރެއަށް ފުމެ ހެދުން އެކަލޭގެފާނު ނަހީ ކުރެއްވިއޭ. ދެން އެއާ އެކީގަ ކެއުމުގެ އަދަބުތައް ތެރޭގަ އަންނަ މުހިއްމު އެއްކަމަކީ އެއީ، ކާ ނިމުމަށްފަހުގަ އަޅުގަނޑުމެންނާ ގުޅިފަވާ މުހިއްމު އަދަބެއް. އެއީ، އަޅުގަނޑުމެންނަށް ލިބުނު ކާއެތިކޮޅަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް ޝުކުރުވެރިވުން. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ އަތުގަ ކިތަންމެ ރުފިޔާ ފައިސާއެއް ހުއްޓަސް، ނުވަތަ ކިތަންމެ ރަނާ ޖަވާހިރެއް ހުއްޓަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އަތުން ކާއެއްޗެއް ގެންދަވާފިކަމުގަ ވަނީނަމަ، އެ އެއްކަލަ ކިތަންމެ ބައިވަރު ރަނާ ރުފިޔާއެއް ފައިސާއެއް ހުއްޓަސް، އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ އެ ހުރިހާ ރަނަކާ ރުފިޔާއަކާ ފައިސާއެއް ހޭދަކޮށްފަވެސް އަޅުގަނޑުމެން ބޭނުންވާނެ އެއްކަލަ ކާއެތިކޮޅު ހޯދަން. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ ކެއުމަށް އަޅުގަނޑުމެންނަށް މިލިބޭ އެއްޗެއް، ނުވަތަ ކެއުން ބުއިމަށްޓަކާ އަޅުގަނޑުމެންނަށް މިލިބޭ އެއްޗިއްސަކީ އެއީ، އަޅުގަނޑުމެންގެ އަތުގަ މިވާ ރުފިޔާ ފައިސާއެއް ނުވަތަ އެނޫން އެހެން ނިޢުމަތްތަކަށް ބަލާފިކަމުގަ ވަނީނަމަ، ނުވަތަ އެއާ ކޮމްޕެއާ ކޮށްފިކަމުގަ ވަނީނަމަ، ނުވަތަ އަޅާ ކިޔާފިކަމުގަ ވަނީނަމަ، އަޅާ ކިޔޭވަރަށްވުރެ މާ ބޮޑުވެގެންވާ އެއްޗެއް އަސްލު ހަގީގަތުގަ ކެއުން ބުއިމުގެ ނިޢުމަތަކީ، ކާއެއްޗެހީގެ ނިޢުމަތަކީ. އެހެންކަމުން، އަޅުގަނޑުމެންނަށް ކާއެތިކޮޅެއް ލިބޭ ކޮންމެ ހިނދުގަ، ނުވަތަ އަޅުގަނޑުމެން ކާއެއްޗެއް ކާ ކޮންމެ ހިނދުގަ، އަޅުގަނޑުމެން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މިގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ރިވާވެގެން އައިސްފަނީ، كان رسول الله صلى الله عليه وسلم إذا أكل أو شرب قال: الحمد لله الذي أطعم وسقى. އެކަލޭގެފާނު މި، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތު އެކަލޭގެފާނަށް ކާއެއްޗެއް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނު ނުވަތަ ބޯ އެއްޗެއް ބޮއެފި ކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނު ވިދާޅުވާ ކަމުގަ ވޭ. އަހަރެމެންނަށް ކާންދެއްވި އިލާހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ހުއްޓޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއޭ އަހަރެމެންނަށް ކާންދެއްވާ އަދި ބޯންދެއްވަނީ. އަދިވެސް މިނޫން އިތުރު ގޮތްގޮތަށް އެބަހުރި ޛިކުރުތައް ވާރިދުވެގެން އައިސްފަ ކެއުމަށްފަހުގަ ކިޔުމަށް ވާރިދުވެފަ ޛިކުރުތައް. އަދިވެސް ޢިލްމުވެރިން ވިދާޅުވެފައި އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ކާފި ކަމުގަ ވަނީނަމަ، މާބޮޑަށް މިސާލަކަށް ސުންނަތުގަ އައިސްފަ ޛިކުރުތައް އަޅުގަނޑުމެންނަށް ނޭނގެނީ، الحمد لله كثيرا طيبا مباركا فيه، މިފަދަ ޛިކުރުތައް އަޅުގަނޑުމެންނަށް ނޭނގެނީ. ނޭނގޭ ކަމުގަ ވަނީނަމަ، އެ ދަސްވުމުގެ ކުރިން އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރާށޭ. الحمد لله މިފަދައިން އަޅުގަނޑުމެން އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ކިޔާހުށި ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ކާއެއްޗެއް ކާފި ކަމުގަ ވަނީނަމަ، ނުވަތަ އެއްޗެއް ބޮއެފި ކަމުގަ ވަނީނަމަ، އެއަށްފަހުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޙަމްދު ކުރުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. ކުރިން މިބުނޭ ދުނިޔޭގަ އެތަން މިތަނުގަ ރުފިޔާ ފައިސާ އެބައިމީހުން އަތުގަ ހުއްޓަސް، ކިތަންމެ މައުދަންތަކެއް، ކިތަންމެ ބައިވަރު ތަކެއްޗެއް، މިފަދަ މާއްދިއްޔަ ތަކެއްޗެއް ހުއްޓަސް، ބައެއް ހާލަތްތައް އެބަ އާދޭ އެމީހުންނަށް ކާއެއްޗެއް އެމީހުންގެ އަރުތެރެ ނުދާ ހިނދު. އެންމެ ފަހުން ޑޮކްޓަރުން ހޮޅި ގުޅާފަ އެއްކަލަ ހޮޅިން އޭނަ ކާންދެވޭތޯ އެބަ ބަލާ. ނުވަތަ ބޯންދެވޭތޯ އެބަ ބަލާ. އެހެންވީމަ ހަމައެކަނި ކާއެއްޗެހި ކުރިމަތީގަ ހުރެގެންނެއް ނުވަތަ ރުފިޔާ ފައިސާ ހުރެގެންނެއް ނޫން އަޅުގަނޑުމެންނަކަށް ކެވެނީ. އަޅުގަނޑުމެންނަށް ކެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަމުން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ތެރެއަށް ކާ ކޮންމެ އެއްޗެއްވެސް ވަދެގެން މިދަނީ. ނުވަތަ އެ އެއްޗެއް އަޅުގަނޑުމެންނަށް ދިރުވާ މިލެވެނީ، އަޅުގަނޑުމެންނަށް ހަޖަމް މިކުރެވެނީ. އަދިވެސް މީގެ އިތުރުން ދުނިޔޭގެ މި ތަފާތު އެކި ގައުމުތަކުން ކޮށްފަވާ ދިރާސާތަކުން ދައްކާ ގޮތުގަ އިންސާނުން މަރުވެގެން އެބަދޭ ކާއިރުގަ އެއްކަލަ ކާއެއްޗެހި ނޭވާ ހޮޅިއަށް ގޮސްގެން. ނޭވާ ހޮޅިއަށް ކާއެއްޗެހި ދިޔުމަށްޓަކާ އަދި މި އަޅުގަނޑުމެން މި ކާ ގޮހޮރުގެ ތެރެއަށް ކާއެއްޗެހި ދިޔުމަށްޓަކާ މި އިންނަނީ ހަމަ އެއް މަގެއް، ކަރުތެރެ މި އިންނަނީ. މި ދެ މަގު ބަންދު ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން ހަށިގަނޑުގަ ލެވިފަވަނީ ވަރަށް ކުޑަކުޑަ މަސްކޮޅެއް. އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ހިނދުގަ އެއްކަލަ މަސްކޮޅު މި އިންނަނީ ހުޅުވިފަ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފުއްޕާމޭ މި އަންނަ ވައި އަނގައިގެ ތެރެއިން އައިސް އަޅުގަނޑުމެން ވާހަކަ މި ދެއްކެނީ. ހަމަ ނޭވާލާ ހިނދުގަ އެއްކަލަ ވައި ވަދެގެން ގޮސް އަޅުގަނޑުމެންނަށް މި ނޭވާލެވެނީ. ނަމަވެސް، ކާ ހިނދުގަ އެއްކަލަ ދޮރު ހުޅުވިފަ އިނދެއްޖެ ކަމުގަ ވަނީނަމަ، ނޭވާ ހޮޅިއަށް ނޭވާލުމަށްޓަކާ މި އިންނަ ދޮރު ހުޅުވިފަ އިނދެއްޖެ ކަމުގަ ވަނީނަމަ، ނުވަތަ އެ ދޮރުގެ މަތީގަ އެއްކަލަ މަސްކޮޅު ނޭޅި އިނދެއްޖެ ކަމުގަ ވަނީނަމަ، ކާއެއްޗެހި އިސާހިތަކު ދާނެ ކޮންތާކަށް؟ އޭނަގެ ފުއްޕާމޭގެ ތެރެއަށް ނުވަތަ އޭނަގެ ނޭވާ ހޮޅީގެ ތެރެއަށް ގޮސް ޗޯކް ވެގެން އާންމުކޮށް، ނުވަތަ ނޭވާ ހޮޅި ބެދިގެން އެތައް ބަޔަކު އެބަ މަރުވެގެން ދޭ. އެހެންވީމަ، އަޅުގަނޑުވެސް ހަމަ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުގެ ގާތް ހަމަ ބައެއް ތިމާގެ މީހުން ވެސް އެބަހުރި އެމީހުން ނިޔާވާން ދިމާވި ސަބަބަކީ ކާއެއްޗެއް ކާން އުޅެނިކޮށް އެއްކަލަ އެތިކޮޅު ނޭވާ ހޮޅީގެ ތެރެއަށް ގޮސް، ދެން އެއަށްފަހުގަ އެ ސާފު ނުކުރެވިގެން އޭގެ ޖަރާސީމު އުފެދިގެން ގޮސް އެ ބަލިމަޑުކަމުގަ އެބަހުރި ބައެއް ފަރާތްތަކުން ނިޔާވެގެން ގޮސް. އަދި ބައެއް ފަހަރަށް ވިދާޅުވެފަ އެބަހުރޭ އެކަން ދިރާސާ ކުރައްވާ ބޭފުޅުން އެ ފަދަ ގޮތަކަށް ކާއެއްޗެއް ނޭވާ ހޮޅީގެ ތެރެއަށް ގޮއްސި ކަމުގަ ވަނީނަމަ ކިހިނެއް މިވަނީ؟ 4 ވަރަކަށް މިނެޓް ލިބޭނީ އޭނަގެ ފުރާނަ ސަލާމަތްވުމަށްޓަކާ. އެހެންވީމަ، އެފަދަ ހާލަތަކަށް ނުގޮސް، ﷲ ގެ ރަޙްމަތުން އެއްކަލަ އަޅުގަނޑުމެން ކުރި އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑުމެން އަނގައިން ހަފާފަ އެއްޗެހި ދިރުވާލު. ﷲ ގެ ރަޙްމަތުން އޮޓޮމެޓިކްކޮށް އަޅުގަނޑުމެން މި ޒަމާނުގަ ބަހުރުވައިން ބުނާނަމަ، އޮޓޮމެޓިކްކޮށް ގޮސް އެއްކަލަ ގޮސް މި ނޭވާ ހޮޅިއަށް ކާއެއްޗެހި ދާން އޮންނަ ހޮޅި މި ބަންދުވެގެން ގޮސް، ކާއެއްޗެހި ދިއުމަށްޓަކާ އިންނަ ހޮޅި މި ހުޅުވެނީ. އެހެންވީމަ، މި ފަދައިން މިންވަރު ކުރައްވަނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް ކާތަކެތި ދެއްވި ކަމަށްޓަކާ، އަދި އަޅުގަނޑުމެންނަށް އެ ކާތަކެތި ދިރުވުމުގެ ތައުފީގު މި ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ތައުފީގު ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް މި ޝުކުރުވެރިވާން ޖެހެނީ. އަދިވެސް މީގެ އިތުރުން އެބަ ހުރި ކެއުން ބުއިމާ ބެހޭގޮތުން ވަރަށް ބައިވަރު ވާހަކަތައް ޛިކުރުކޮށްފަ، އެ ވާހަކަތައް ދެއްކެން އެބަހުރި. މިފަދަ މަޖިލީހެއްގެ ވާހަކަތައް ދެއްކުމަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ވަގުތު ބޭނުންވާނެ ކަމެއް. މި ދަރުސްއަށް ގާތްގަނޑަކަށް ކަނޑައެޅިފައި މުއްދަތުވެސް މިހާރު ވަނީ ގާތްގަނޑަކަށް ހަމަވެފަ. އެހެންވީމަ، މިފަދަ މަޖިލީހެއްގެ ވާހަކަތައް އެއްކޮށް ދެއްކުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ނަމަވެސް އެހެންވެ އަޅުގަނޑު ހަމައެކަނި މި ބަޔާންކޮށްދިނީ އޭގެ ތެރެއިން ވަރަށް މުހިންމު އެކަންކަމަށްޓަކާ ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް. މީގެ އިތުރުން ވެސް އިސްލާމް ދީނުގަ ކެއުން ބުއިމުގެ ބާބު ވަރަށް ފުޅާވެގެންވޭ. ޙަރާން ތަކެތި ވަނީ ކެއުން ނަހީ ކުރައްވާފަ. ބައެއް ތަކެތި ވަނީ ކެއުމަށް ޙަރާން ކުރައްވާފަ. އިންސާނާގެ ބުއްދިއަށް ގެއްލުން ލިބިދާނެ ފަދަ ކޮންމެ އެއްޗެއް ވަނީ، އަދި އޭނާގެ ހަށިގަނޑަށް އެ އެއްޗެއް ކެއުމުން ގެއްލުން ލިބިދާނެ ފަދަ ކޮންމެ އެއްޗެއް އިސްލާމް ދީނުގަ ވަނީ ނަހީ ކުރައްވާ. މިގޮތުން އިންސާނާގެ ބުއްދި ސަލާމަތުން ހުރުމަށްޓަކާ ރަލާ މަސްތުވާތަކެތި ފަދަ ތަކެތި ބޭނުން ކުރުން އިސްލާމް ދީނުގަ ވަނީ ކެއުމުގެ ބާބުގެ ތެރެއިން ނަހީ ކުރައްވާ. އަދި މީގެ އިތުރުން ﷲ ގެ އިސްމުފުޅު ޛިކުރު ނުކުރެވި ކަތިލެވިފަވާ ތަކެތި، އެ ކުކުޅެއްކަމުގަ ވީނަސް، ހާލެއްކަމުގަ ވީނަމަވެސް، އިސްލާމް ދީނުގަ ވަނީ އެފަދަ ތަކެތި ވެސް ކެއުން ނަހީ ކުރައްވާ. އެ ސަބަބަކީ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އަޅުކަމުގެ ގޮތުން އަޅުގަނޑުމެން ހުށައެޅިގެން އެދަނީ ޝިރުކު ފަދަ ޢަމަލުތަކަށް. އެހެންވީމަ ކާތަކެތި އަޅުގަނޑުމެންގެ ޙަލާލު ކާއެއްޗެއް ކަމަކު ބަލަން ޖެހޭ. ފުރަތަމަ ކަމަކަށް ކަތިލެވިފަވަނީ ޙަލާލުކޮށްތޯ؟ އަދި އެ ކާއެއްޗެއްގަ ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ ތެރެއިން އެބަހުރޭ އެތެރެކުރެވިފަ ހުންނަ ޕެކެޓްތަކުގަ މިވެނި އެއްޗެއްގަ އެބަހުއްޓޭ އޫރުގެ މިވެނި މިންވަރެއް. ވަރަށް ގިނަ ނޫނަސް މަދުން ނަމަވެސް އެބަހުރޭ އޫރުގެ މިވެނި މިންވަރެއް. ނުވަތަ އަލްކަހޯލް، ބަނގުރަލުގެ މިވެނި މިންވަރެއް މި ކާބޯތަކެތީގަ ހިމެނޭ ކަމަށް އެ ކާތަކެތީގެ އިންގްރީޑިއަންޓްސް ކިޔާދީމަ އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރޭ. އެހެންވީމަ މިވެސް ކެއުން ބުއިމުގަ އަޅުގަނޑުމެން ކާތަކެތި ގަތުމުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަދި މީގެ އިތުރު ހަށިގަނޑަށް ގެއްލުންވާ ފަދަ ކާތަކެތި ކެއުން ވެސް އިސްލާމް ދީނުގަ ވަނީ ނަހީކުރެއްވިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަ ވަނީ ކާތަކެތި ސިފަކުރައްވާ، كُلُوا حَلَالًا طَيِّبًا، ޙަލާލު ތަކެތި ކާށޭ. އަދި އެޔަށް އިތުރު ސިފައެއް އަންނަނީ، طَيِّبًا، ހެޔޮ ރަނގަޅު ތަކެތި ކާށޭ. ޙަލާލު ހެޔޮ ރަނގަޅު ތަކެތި ކާށޭ. އެހެންވީމަ، ކާއެއްޗެއް އެއީ އަޅުގަނޑުމެން ހަށިގަނޑަށް ފައިދާވާ ކާއެއްޗަކަށް ވާނީ މި ދެ ސިފަ އައިސްގެން. ފުރަތަމަ ސިފަޔަކީ ޙަލާލު އެއްޗެއްކަމުގަ ވުން. ދެވަނަ ސިފަޔަކީ އެއީ ޠައްޔިބު އެއްޗެއްކަމުގަ ވުން. ޠައްޔިބު މާނަޔަކީ ކޮބާ؟ ރަނގަޅު ކާއެއްޗެއްކަމުގަ ވުން. ބައެއް މީހުންނަށް ރަނގަޅުވާ ކާއެއްޗެއް އަނެއްބައި މީހުންގެ ހަށިގަނޑަށް ރަނގަޅު ނުވޭ އެބަދޭ. އޭގެ ސަބަބުން އެލާޖިކްތައް މި އަންނަނީ. އެހެންވީމަ، މީވެސް އަޅުގަނޑުމެން ކެއުން ބުއިމުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް. އަދިވެސް މީގެ އިތުރުން ދީނުގަ އެބަވޭ ކެއުން ބުއިމުގެ ބާބާ ގުޅިގެން ކެއުމުގެ މި ކަންކަމާ ގުޅިގެން ވަރަށް ގިނަ ކަންކަން ބަޔާންކުރެވިފަ. އަޅުގަނޑުމެން ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ދީނުގަ މިކަމަށް ލިޔެފަވާ ފޮތްތައް ކިޔުމަށް އަޅުގަނޑު އަސްލު ހަގީގަތުގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ނަސޭހަތްތެރިވާން އެކަމަށް ވަޞިއްޔަތް ކުރާ ހާލުގަ އަޅުގަނޑު މިއަދުގެ ދަރުސް ނިންމާލާނަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.